이거 단무지 지금까지 됐어. 안녕하세요. 저는 단무지 하나씩 먹어 얼른. 흰장박이 어딨지? 찾았어! 찾았다! 여기 보이시나요? 보이시죠? 망사슴벌레 찾아보겠습니다. 망사슴벌레는 여기 젤리 자국이 있네요. 왕사슴벌레 어디 있을까요? 왕사슴벌레. 넓적 사슴벌레는 바로 보이시죠? 젤리 먹고 두 명인데 넓적 사슴벌레 바로 보이시죠? 빗줄함이 어려워 찾기. 빗줄함이 어디 있는지 모르겠고요. 갈색 거저리 다 보이시죠? 갈색. 그리고 미로원이 뭐야? 이건 또 뭘까요? 저기 보이십니까? 저기 또 있습니다. 저기 찾았어요. 여기. 우와, 여기 안에. 옆에 애벌레 있고요. 여기 안에 슈퍼미런 뭐야? 저기 있고요. 맹골 검정망 레몬 중국이 찾았어요. 그런 다음에 그 다음에 돌고기, 그 다음에 캄납자루, 그 다음에 꼭지 어딨어? 꼭지 어디 있지? 찾았다. 여기 돌에 있어요. 나무에 무슨 이렇게 세계 하늘수 안 돼. 이렇게 벌레들의 전시가 다 있고요. 우와, 예쁜 거 있다. 요치와 애벌레 세 개의 장소품. 끝입니다. 여기가 낙원이에요. 와, 하림이 아는데. 하림이 알고요? 주홍 진하게 넓고 저기 바퀴까지 나가고 있나요? 좋아. 여기 보이시나요? 재밌게 보셨나요? 그러면 안녕!